혼종 돌고래, 흑범고래와 큰 돌고래의 깜짝 결합으로 태어난 매우 희귀한 동물 홀피는 1981년 도쿄 시월드에서 처음 탄생하였는데 이 개체는 200일 만에 사망하였다. 이후 1985년 평화로운 바다의 서라는 이름의 뜻을 가진 케카이말루가 하와이의 시 라이프 파크에서 태어났고 어린 나이임에도 새끼를 낳아 홀핀이 가임력이 있음을 입증하였으며 총 3마리의 새끼를 낳았다. 첫째는 이름도 없이 며칠 만에 사망하였고 둘째인 포아이케 알로아는 케카이말루가 젖을 먹이지 않아 트레이너가 어렸을 때부터 케어를 했는데 9살에 사망하여 지금은 2004년에 태어난 셋째 카윌리카이와 어미 케카이말루 단 두 마리만 생존해 있는 상태이며 야생에서 홀핀을 발견했다는 보고가 있지만 확실한 증거가 없다. 내가 봤어. 내가 똑똑히 봤다니까? 홀핀은 큰 돌고래와 흑범고래의 신체적 특성이 혼합된 모습을 보이고 있는데 피부색은 짙은 회색으로 흑범고래의 검은색 피부와 큰 돌고래의 밝은 회색이 섞인 것으로 보이며 66개의 이빨은 44개의 이빨을 가진 흑범고래와 72개 이상의 이빨을 가진 큰 돌고래의 중간 수치다. 끝.